자, 방송을 다시 한번 시작해 보도록 하겠습니다. 아까 전에 차트 분석을 검색기를 이용해가지고 쫙 돌려봤는데, 와, 진짜 몇십 개를 하나에 뭐지 한 10초, 한 20초씩 한 것 같은데 분석을 다 하니까 한 50분이 걸렸어요. 물론 중간에 뭐 노가리도 까고, 뭐, 뉴스도 보고 하느라 늦게 늦었지만 잠깐 물 좀. 야, 그래도 생각 외로 시간이 너무 많이 걸렸습니다. 그래서 유튜브에도 올리려고 했는데 아예 안 올라가네. 그래서 그냥 이제 한 5분에서 10분 정도로 딱 잡고 끝내는 걸로 가도록 하겠습니다. 일단 제가 들고 있는 주식 종목부터 소개를 하도록 하겠습니다. 오픈베이스, 롯데쇼핑, 하나금융지주. 그러면은 또 제 동기들 아마 그런 말 하겠죠. 뉴인텍 어디 갔냐? 뉴인텍 여기 있습니다. 제가 계좌가 몇 가지가 더 있는데 미래에셋 때문에 사실 깡통 계좌에 아무것도 없어요. 돈 아무것도 없고, 그다음 대신증권 계좌인데 한 여기 한 200만 원 넣어놓은 것 같아요. 네. 엊그제, 그러니까 저번 주 한 목요일인가 수요일인가 일단 9% 올라가지고 좀 이익 좀 보나 싶었는데 다 뱉어내고 지금은 물려 있습니다. 그러면은 내가 주식을 사는 조건이 뭐냐, 그거부터 알아보도록 하겠습니다. 아까 전에 방송에 업로드 하려고 주식 분석 다 해놔가지고 여기다 관심 종목하고 발굴 종목에다 넣는 게 있는데, 관심 종목은 그냥 당분간 오를 가능성은 희박한데 들고 있으면 언젠가 오를 것들, 그냥 진짜 말 그대로 한 며칠이 아니라 한 몇 주, 몇 달 한번 지켜볼, 아니 한 몇 주, 몇 달까지 너무 길고 한 몇 주 지켜볼 주식들 넣어놓은 거고, 그 다음에 발굴 종목은 그것보다 조금 더 빠르게 주가가 움직이지 않을까 싶은 것들을 집중적으로 넣어놨습니다. 한 몇십 개 분석을 했는데 몇 개야? 관심에 한 4개, 발굴 종목이 4개, 4개, 4개 있네. 일단 발굴 종목부터 살펴보도록 할게요. 테스. 주가가 어디서부터 설명을 해야 되냐? 차트가 사실 이쁜 차트는 아니에요. 근데 이때 3월 23일서부터 계속 오르고 있죠. 근데 희한하게 이때 거래량이 터지진 않았는데 근데 어쨌건 주가가 오르고 있기는 하네요. 엊그제 거래량은 조금 실리고 양봉이 나왔어요. 이게 양봉이 좀 의미가 있는 양봉인지는 좀 두고 봐야 아는 건데, 일단은 어쨌건 상승 반전을 꾀하고 있다 정도는 확인이 가능하네요. 그리고 사실 주봉을 보더라도 원래 주봉 한 60주봉에서 꺾였어. 원래는 요때 딱 지지를 받고 사실 올라가줬었어야 되는데 이때 깼는데 그나마 다행히도 한 3, 4주 만에, 한 3주 만에 다시 회복해가지고 지금은 주봉 한 5주봉, 한 120주봉의 지지를 받고 올라가고 있는 것으로 보입니다. 그 월봉 같은 경우에도 야, 이거 대단히 많이 올랐었네. 한 7,000원서부터 47,000원, 한 43,700원까지 올랐었는데, 이때 보면은 간격들이 있어요. 이 5일, 그러니까 5월 선과 20월 선, 그 다음에 60월 선의 간격들이 있는데, 이거를 뭐 전문용어로 아마 이격도라고 할 거예요. 사실 이렇게 발생했다라는 건 달리는 말이라는 거죠. 달리는 말인데 너무 달려가지고 그 말이 이제 멈춰. 이제 슬슬 속도를 줄이고 멈추는 거. 그리고 여기서는 걸어가고 있는 것 같아요. 말도 계속 뛸 순 없잖아. 주식도 똑같아요. 계속 오를 순 없어요. 올랐다가 떨어지면 다시 횡보하고 또 횡보하다가 다시 오르고. 근데 이게 앞으로 몇 달이나 횡보를 할지 모르겠어. 근데 어쨌건 에너지를 좀 다시 모아줘야 될 것으로 보여요. 그리고 백금A, TNA 얘 같은 경우에도 마찬가지야. 이때 양봉인데 거래량 좀 어느 정도 실려줬고, 이때 양봉 3개가 떠졌어요. 막 차트 결과 들고 막 적산병이라고 해가지고 양봉 3개가 뜨면은 뭐 다다음 날이나 뭐 계속 올라간다고 하는데, 그거는 완전 옛날에 나 통하던
차트고 지금은 사실 그러지는 않아요. 그래도 어쨌건 중요한 거는 양봉인데 거래량이 좀 떠줬다. 그러면 뭐다? 아, 상승 반전이 나올 수 있겠구나 정도로 아시면 돼요. 사실 근데 장기적으로 봤을 때 하락선인 건 맞아. 하락선인 건 맞는데 그래도 한 중기적으로 봤을 때는 다시 상승 좀 나오지 않을까 싶기는 해요. SMT. 야, 얘도 사실 지금 횡보를 몇 달이던 거야. 이 특정 가격대 한 진짜 한 뭐 1,800원에서부터 한 2,300원 선까지 계속 왔다리 갔다리 왔다리 갔다리 했어요. 요런 게 나중에 오를 때 크게 올라. 진짜 나중에 진짜 크게 오릅니다. 그리고 사실 재무지표도 나쁘지가 않아요. 이게 코스피냐 코스닥이냐. 코스닥 주식 중에 매출 한 1조 넘어가는데 빨간색, 그러니까 적자기업 아니라는 것만으로 아닌 것만으로도 진짜 좋은 주식입니다. 그리고 배당금도 꽤나 주는 것 같고, 야, 배당 시가 배당률도 꽤 높네. 한 5%, 7% 주네. 야, 요런 주식은 진짜 장기 투자할 거면 요런 걸로 해야 돼요. 근데 진짜 일단은 당분간 묻어놓는 걸로. 야, 이 중에서 내가 산다고 하면은 난 얘 살 거야. 얘 한번 볼까요? 얘도 달리는 말이네요. 달리는 말이죠. 지금 이평선들이 벌어졌던 게 수렴을 완료해서 지금 정배열 상태로 전환이 완료가 되었어요. 근데 이렇게 바로 가주면 좋은데 바로 가진 않아. 바로 가진 않고 조금 왔다 갔다 횡보하고서 어느 특이점이 오면은 그때 아마 올라갈 거예요. 근데 어쨌건 지금 단계는 이평선들이 수렴을 완료한 상태. 사실 주봉 봐도 지금 꽤 많이 올랐어요. 진짜 밑바닥에서부터 3배 올랐네. 3배 올랐는데 그래도 주봉 그나마 지지를 해주고 있죠. 한 20주봉선 지지를 해주고 있는데 근데 이게 무서운 거는 언제 다시 떨어질지 모릅니다. 지금 사실 주가라는 게 장기 이동 평균선에 장기 이동 평균선에 끌리게 되어 있어요. 다시. 그러니까 음, 중기 혹은 장기 이동 평균선일수록 이 캔들을 잡아 끄는 힘이 강하거든요. 그러니까 다시 사실 언제 떨어질지도 모르는 주식이고 떨어진다고 하더라도 이상할 건 없어요. 근데 그래도 지금 이 순간만 놓고 봤을 때는 달리는 말은 분명하다라는 거. 잘만 올라타면은 큰 수익을 거둘 수도 있어요. 대신 낙마하면 크게 다칩니다. 그거는 기억하시고 그 다음에 보면은 발굴 종목. 아, 다 봤구나. 전 발굴 종목, 아이고, 난 관심이지 않은데 발굴했네. 근데 저는 산다고 하면은 전 SMT를 좀 살 것 같아요. 그리고 관심 종목. 뭐, 얘네들은 사실 발굴 종목, 관심 종목에 넣어놓은 것들은 그냥 지금 당장 차트가 좋은 것들은 아니에다 보면은 사실 역배열이야. 주봉도 역배열, 월봉도 역배열. 근데 그래도 오래 들고 있으면은 좀 언젠가 수익을 주기는 줄 것 같은 그런 것들. 재무제표가 물론 매출이 하락세이긴 하지만 그렇게 나쁘진 않고 사실 코스닥에서 적자가 수두룩한데 일단 적자 아닌 것만으로도 계속 괜찮은 거예요. 코스닥에서는. 그리고 얘도 달리는 말이죠. 얘 같은 경우에는 한창 오르다가 지금 일시적으로 꺾인 거야. 꺾였다가 다시 가는 거야. 오히려 얘가 좀 빨리 갈 수도 있을 것 같기도 하고. 얘 같은 경우에도 월봉 보면 계속 꾸준히 올랐어요. 꾸준히 올랐다가 사실 제가 봤을 때는 이평선 수렴을 위한 하락으로 보이거든요. 어쨌건 120 월선에서 튕겨져서 다시 올라가는 것처럼 보이긴 하는데 진짜 장기적으로 봤을 때 오르긴 할 것 같아. 근데 글쎄 지금 당장 투자하기에는 좀 그렇고 삼성전기 우선주죠. 사실 얘도 막 그렇게 좋은 차트는 아닌 것 같아요. 그래도 물릴 일 절대 없고 그래도 일단 잡주는 아니라는 거. 얘도 한번 탄력 받으면 갈 것 같기는 한데 네, 탄력 나오겠어요. 일단
관심 종목에 넣어놓은 것들은 한 최소 몇 주에서 몇 달까지는 좀 지켜봐야 될 거라고 생각하시면 됩니다. 이 중에서는 MC맥스가 괜찮네. 그리고 발굴 종목 좀 조금 빨리 움직일 것 같은 애들을 좀 추려본 건데, 이 중에서는 저라면은 테스터 괜찮은데, 아 글쎄 뭐가 빨리 갈지 모르겠는데 저라면은 얘 갈 것 같아요. 사실 재무가 그렇게 나쁘지도 않고, 그 다음에 배당금도 주는 것 같고, 오래 줄지 안 줄지 모르겠지만. 근데 뭐 하나 살까? 전기, 전자제품의 제조, 판매업, 컴퓨터 프로그램 어쩌고저쩌고. 음 어쨌건 IT 기업이다 이거네요. 어쨌건 제가 산다면 얘를 살 것 같습니다. 지금 벌써 10분 됐네. 이렇게만 해도 10분 뚝딱이네. 어쨌건 오늘의 방송은 뭐 처음 베타 테스트 버전이니까 여기서 마치는 걸로 하고, SAMT 예, 추천을 뭐 추천 함부로 하면 좀 무섭긴 하지만 그래도 얘는 좀 살만하다 그냥 알려드리면서 방송 여기서 마치도록 하겠습니다. 이상입니다. 그리고 구독 이런 거 안 눌러도 돼요. 난 돈 주식으로 벌 거니까 안 눌러도 돼. 그러면 또 시간 날 때 편집도 이쁘게 해가지고 다시 찾아뵙도록 하겠습니다. 자, 안녕.